హలో వ్యూస్, ఈరోజు మనం చాలా త్వరగా అయిపోయి కాలీఫ్లవర్ ఫ్రై చేసుకుందాము. ముందుగా ఆయిల్ వేసుకొని అందులో కాస్త పోపు దినుసులు వేసుకోవాలి. తర్వాత ఆనియన్ ముక్కలు, కరివేపాకు, తెల్లగడ్డ దంచి వేసుకోవాలి. బాగా ఫ్రై చేసుకోవాలి. ఆనియన్స్ బాగా ఫ్రై అయిన తర్వాత కాలీఫ్లవర్ ఉప్పు వేడి నీళ్ళు వేసుకొని బాగా క్లీన్ చేసుకున్న కాలీఫ్లవర్ని అందులో వేసుకోవాలి. అందులో కాస్త పసుపు, నేను కారం వేయటం లేదండి, పెప్పర్ వేస్తున్నాను. అది కూడా కాకుండా సాల్ట్ వచ్చి బ్లాక్ సాల్ట్ వేస్తున్నాను, అది ఆరోగ్యానికి చాలా మంచిది, అందువల్ల నేను బ్లాక్ సాల్ట్ వేసాను. వేసుకొని బాగా కలుపుకోవాలి. తర్వాత కాస్త మగ్గనిద్దాం. వాటర్ పోసుకొని ఇప్పుడు బాగా మగ్గింది కదా, మూత తీసి చూస్తాం. చూసారా? ఇప్పుడు కొంచెంసేపు ఫ్రై చేసుకుందాం. నూనె కూడా చాలా తక్కువ వేసుకున్నామండి, చాలా హెల్దీ అండి ఇది. ఒకసారి ట్రై చేయండి. సబ్స్క్రైబ్ చేసి